హాయ్ అండి, నమస్తే. వెల్కమ్ టు లక్ష్మీ ప్రియా గార్డెన్. చూడండి, బీన్స్ చెట్లండి. దీనికి ఇదిగో కిచెన్ వేస్ట్ దోసకాయ పాడైపోయిందండి. ఇట్లా ఒక డబ్బా పెట్టేసి దాంట్లో వేసానండి. ఆ వాటర్ ఈ పాదులకు వెళ్తూ ఉంటాయి. అలానే చూసారా, ట్రై చేస్తున్నానండి. బంగాళదుంపలు కోసి వర్మీ కంపోస్ట్కి కొంచెం వర్మీ కంపోస్ట్ ఇట్లా మట్టిలో కలిపేసి ట్రై చేస్తున్నానండి. వస్తాయో రావోనని ఇట్లా ఇట్లా పెట్టేస్తున్నా. అంతే అండి ఈరోజు వీడియో. నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్ యూ.